ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สะระณัง คัจฉามิ ตติยัม คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ พุทโธ เมนะโต ธัมโม เมนะโต สังโฆ เมนะโต กัมมัฏฐานัง เมนะตัง กัมมัฏฐานะตะ จาติโย เมนะโต อะหัม ภันเต พุทธานุสติกัมมัฏฐานัง ยาจามิ พุทธานุสติกัมมัฏฐานัง เตตา เม ภันเต อะหัม ภันเต ปิติ อุปจจาระสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชา จรณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญู อิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง ตะนิ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ต่อไปเจิญบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย ไหว้ปารมีเก้าจั๊นของครูบาเจ้าศรีวิชัย เปื้อเป๋นมงคลกับบ้านกับจองกับหอกับเฮือนต่อไป สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีอ้อมล้อมระวังดี ศีลปารมีบังออกดาบ เมตตาปารมีปะแป๋ตังปืน ทานะปารมีหื้อเป๋นปืนตังต่อ อุเบกขาปารมีหื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดี เป๋นไม้เต๊า ขันติปารมีก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมีปะปาไปจุแห่ง แข็งแข็งแรงแรง ปราบหมู่มาร ผีสางไปเปรตทุกทเวทิศ นางธรณีอัศจรรย์ เสือเหมือนปันอยู่กว้างน้ำนาที กว้างต่อกว้างแตกตีฟอง นาน้องนาน้องเป๋นเก๊าตอก ดอกไม้มาปูนจา พระแก่นไตรสถานพระพุทธังเลย จุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดปู๋กาแต๊ดีดี แม่ธรณีออกปริตร ไม้ผมอยู่ตี้ข้างขาด จังไรขาดข้างอาดสับ ป้นดินป้นน้ำนาทีลงพับหาย ขอฮับตับเต้าพญามารเอาอาบ ปุนกั๋วไปยกมือตุ้นหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงต ตังพระปัญญาปารมีไว้เก้าจั๊น ตังไว้ตังหน้าก็ได้เก้าจั๊น ตังไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊นนะ แสนว่าลุกปื้นจากตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลุกปื้นจากมาเสมอเหมือนฝนแสนอาก็จักบ่มาก็ได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สัง อินทา อัสสะ แม่ธรณี ผู้อยู่เหนือน้ำอยู่กำแผ่นดิน กั๋นผู้กานีรายเนิก กู้เถิงยังคุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือว่าคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าในวันนี้คืนนี้ จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ ปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธา ต้านผู้ฟังตังหลาย อาตมาภาพก็ได้ปาญาติโยม ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ เป๋นตี้จบไปแล้ว และตลอดเถิงได้ไหว้ปารมีเก้าจั๊น ของครูบาเจ้าศรีวิชัย เปื้อหื้อเป๋นมงคลตี้บ้านตี้จอง ตี้หอตี้เฮือน ตลอดเถิงในตุ๊บกาดบ้านจองหอเฮือนกับบรรยากาศในโรคโควิด 19 ตี้ได้มาเยี่ยมกายตี้มาแอ่วมาหาหมู่บ้านเฮาเนาะ ญาติโยม ก๋านตี้เกิดขึ้นในปัจจุบันนี้ บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธา ญาติโยมตังหลายก็จะไปต้องมีความตุ๊กข์หนาปาป้านเป๋นธรรมชาติตี้เกิดขึ้นในเมืองมนุษย์เมืองคนเฮา ต๋ามตี้เปิ้นได้เล่าได้ยายกั๋นมา ต๋ามต๋ำนานเปิ้นได้อู้ได้จ๋ากั๋นมา ตี้อย่างบรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยม ตี้จั้งได้อ่านได้พบปะมาต๋ามหนังสือหนังหาต๋ามต๋ำนานมา ศรัทธาญาติโยม โลกปัจจุบันตี้เกิดขึ้นทันด่วนตี้เฮาหมู่เฮาได้กระทบกระทั่ง ได้พบปะเจอมาปัจจุบัน ตี้เฮากั๋นว่าโรคโควิดเนี่ย ศรัทธาญาติโยม มันเกิดขึ้นด้วยคนของเฮาตี้ปามา ศรัทธาญาติโยม เกิดขึ้นเพราะว่าเฮาต๋นอยู่ใน มันจึงเกิด สิ่งอย่างตี้เกิดขึ้นในบ้านในเมืองเฮานั้น บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก สิ่งเหล่านี้จะดับไปได้นั้น เฮาก็ต้องอยู่ในความสมานสามัคคี อยู่ในตี้ความสมานสามัคคี ตี้เฮาจะต้องฮักษาตั๋วฮักษาต๋นเฮา หื้อรอดป๊นจากสิ่งเหล่านี้หื้อได้ เหล่านั้นก็จะผ่านป๊นไป อันนี้แหละศรัทธาญาติโยม วันนี้อาตมาภาพจึงได้เอาเรื่องจิตเรื่องใจ๋มาอู้มาจ๋าหื้อศรัทธาญาติโยม บรรดาหมู่เฮาต้านตังหลาย ตี้หื้อได้สดับฮับฟังแล้วก็เอาไปเป๋นอุทาหรณ์สอนใจ๋หมู่เฮาต้านตังหลาย โอ้ ศรัทธาญาติโยม ตะวาซึ่งเป๋นวันเสาร์ ตรงกับวันตี้ 25 ก็เหมือนอุตุนิยม อุตุตี้เปิ้นได้ประกาศว่าจะเกิดพายุ จะเกิดฝนฟ้าคะนองไปทั่วบ้านทั่วเมือง อาตมาภาพว่าบรรยากาศตะวานี้ โอ้ มันทำหื้อเฮาม่วนอกม่วนใจ๋ จุ่มเย็นกั๋นทั่วหน้า อย่างต้านพระครูอภิวัฒนวิกรมเปิ้นได้ว่า โอ้ นกก็ม่วน คนก็ม่วน ต้นไม้ก็ม่วน อึ่งอ่างก็ม่วน ศรัทธาญาติโยม อึ่งอ่างตี้หน้าวัดอาตมาภาพ โอ้ ออกมา ถ้าเป๋นคนไม่ออกมาฟ้อนมาลำนะ อาตมาภาพนั่งผ่อ เอาไฟฉายส่องผ่อ โอ้ กะต๋าเมียงๆ มองๆ ศรัทธาญาติโยม นั่งผ่อ เมื่อมีเกิด มีฝน มีพายุ มีลม ก็เป๋นเรื่องธรรมดา ก็จะเกิดความเสียหายกับบ้านกับเมือง กระทบกับบรรดาศรัทธาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก บางตี้บางแห่งเนี่ย ศรัทธาญาติโยม บ่ใจ้บ้านเมืองเฮา ตี้อื่นนะ โอ้ ต้นไม้กุด ต้นไม้หัก บางคนก็เสียลำไยไปหลายต้น อย่างตี้อาตมาภาพได้สอบถาม บางคนก็เสียลำไยหักกิ่งไปพ่อง หน่วยเต็มเนี่ย บางคนก่ำลังห่อมะม่วง โอ้ มะม่วงหล่นหมดอะ ก็เป๋นธรรมชาติ ส่วนอาตมาภาพนั้นก็ว่าม่วนดี ศรัทธาญาติโยม ปกติแล้วช่วงก่อนๆ นั้นเนาะ ศรัทธาญาติโยม เปิดแอร์นี่นะ โอ้ เร่งหื้อตึกอะ บ่ตึงบ่เย็น ศรัทธาญาติโยม เย็นกั๋นเหนียวหนับๆ เหน็บๆ ทำหื้อเฮา ตั๋วเฮาเนี่ย บ่านี้เลย บ่สะดวกสบาย โดนฝนตะวานี่ ศรัทธาญาติโยม ตั้งแต่เมื่อตอนส่วนตี้หนองเหียงนี่นะ ศรัทธาญาติ ตก อาตมาภาพจ๋ำได้สี่เตื้อขะเน่อ เตื้อแรกนี่เวลาบ่ายโมงตะวานี่ โอ้ มาแฮงขนาด มาพ่ม พ่ม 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 โป๊ดโธ่ น้ำไหลเต็มวัดเต็มวา อาตมาภาพยังไปต่อน้ำระบายอยู่ สักกำเนี่ย ประมาณ 20 กว่านาที ศรัทธาญาติโยม ตกหนักแต๊ สักกำนี่ก็แดดออก แดดออกก็ดินก็แห้งไป โอ้ สัก 4 โมงก็เริ่มมาหมดเน่อ มาตึงลม มาตึงฝนเน่อนี่นะ ศรัทธาญาติโยม โอ้ ตกหมดนะแก ก็ทำหื้อเสียหายกั๋นพอสมควร อาตมาภาพก็แสดงความเสียใจ๋กับบรรดาศรัทธาตี้โดนผลกระทบเนาะ เมื่อมีโดนผลกระทบแล้ว เฮาก็หื้อเกิดความสมานสามัคคี จ้วยกั๋นเตื่อม จ้วยกั๋นแท่ง จะไปสมน้ำหน้ากั๋นเน่อ ศรัทธาญาติโยม ในฐานะเฮาเป๋นจาวพุทธเหมือนกั๋น ในฐานะเฮาเป๋น เฮาจะต้องเป๋นแบบเป๋นอย่างหื้อกับลูกกับหลาน ตี้ใดเกิดผลกระทบเฮาก็จ้วยกั๋น อาตมาภาพเนี่ยภาคภูมิใจ๋ ศรัทธาญาติโยม โอ้ เกิดโรคโควิด-19 ศรัทธาญาติโยม อาตมาภาพหันเปิ้นมา โรคโควิด-19 เกิดขึ้นเนี่ย ศรัทธาญาติโยม เฮาได้หันละ หัน หันอะหยัง หันใจ๋คนตังหลาย หันใจ๋คนตังหลาย ปี้น้องโดยเฉพาะจังหวัดเจียงใหม่เฮา มีเป๋นคนเมตต๋านะ ศรัทธาญาติโยม ตึงตุ๊ตึงพระเปิ้นก็ทำอาหารแจกกั๋น อย่างในฮั้วในเวียงก็หลายวัดหลายวา ต๋ามบ้านนอกเฮา อาตมาภาพก็หันต๋ามหางดงนี่ เปิ้นแจกกั๋น ตางดอยหล่อนี่ก็มี ตางน้ำดื่มดงทองเนี่ย อาตมาภาพหันเปิ้นแจกกั๋น แจกเผียกะลมกะหล่ำ ศรัทธาญาติโยม เนี่ย คนเฮาเนี่ยได้หันจิตหันใจ๋ หันความเมตต๋า หันอกหันใจ๋กั๋น อันเนี้ย ศรัทธาญาติโยมเนาะ ส่วนตี้ตะวาฝนก็มา ลมก็มา ตี้วัดหนองเหียงก็เสียพอสมควร เสียยอดธาตุ เอ้ย ยอดฉัตรประตู๋ ศรัทธาญาติโยม อาตมาภาพก็นั่งผ่อ โอ้ เป๋นธรรมชาติแล้ว ด้วยความประมาทนะเนาะ วันนี้จะเอาฐานนั้นลง ดีบ่ดียั่วใส่หัวคนนะ วันนี้จะขอเขามาจ้วยกั๋น เนี่ย ศรัทธาญาติโยม อาตมาภาพก็บ่เสียใจ๋ แต่มันเป๋นธรรมชาติ เฮาต้องทำจิตทำใจ๋เป๋นเรื่องธรรมดา ถามว่าเสียหายก่อ ศรัทธาญาติโยมก็เสียหายนิดๆ หน่อยๆ นิดๆ หน่อยๆ ตี้อาตมาภาพก็จะได้ซ่อมแซมต่อไป บางวัดบางบ้านเนี่ย โอ้ ดินลอนนะ ศรัทธาญาติโยม ก็จะไปเดือดจะไปจมมันเนาะ เป๋นภัยธรรมชาติเกิดขึ้น เหมือนโรคโควิด-19 เนี่ยเกิดขึ้นเนี่ย ก็มันเป๋นภัยธรรมชาติตี้เฮาจะต้องโดนผลกระทบเป๋นเรื่องธรรมดา ศรัทธาญาติโยม วันนี้อาตมาภาพเลยเอาเรื่องจิตใจ๋ของคนนั้นมาอู้มาจ๋าหื้อต้านศรัทธาญาติโยม เรียกอย่างว่าจิตตภาวนา จิตตภาวนาคือก๋านปฏิบัติต่อจิตใจ๋ของเฮาเนี่ย ศรัทธาญาติโยม เ ป๋นก๋านเฮียนฮู้ธรรมภาคปฏิบัติของภาวนาศรัทธา เป๋นก๋านเฮียนเรื่องจิตใจ๋โดยตรง ฮู้แจ้งสัจธรรมทั้งสี่ เนี่ย จิตตภาวนาคือก๋านปฏิบัติต่อจิตใจ๋ของตั๋วเอง ของเฮาเนี่ย ศรัทธาญาติโยม เป๋นก๋านเฮียนฮู้ธรรมภาคปฏิบัติของภาวนา เฮียนเรื่องจิตใจ๋โดยตรง ฮู้แจ้งสัจธรรมทั้งสี่ นั้นคืออะหยัง ตี้จะเกิดขึ้นกับตั๋วเฮาทุกวันทุกวัน นั้นก็คือตั๋วนึ่ง ทุกข์ สมุทัย นิโรธ มรรค ทุกข์ สมุทัย นิโรธ ทุกข์ สมุทัย นิโรธ มรรค นั้นคือกำจัดกิเลสความทุกข์ มากับความสุขของคนเฮา ศรัทธาญาติโยม ความทุกข์มากับความสุขของคนเฮา เมื่อเฮามีทุกข์ ความสุขก็ต้องจะย่างก้ายเข้ามาเป๋นเรื่องธรรมดา แต่ถ้ามีความสุข ความทุกข์ก็จะตวยมาเป๋นเรื่องธรรมดา แต่เฮาจะไปตั้งตนตั๋วอยู่ในความประมาท ถ้าเฮาตั้งตนตั๋วอยู่ในความประมาทเนี่ย บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธา ความทุกข์นั้นก็จะมาเวย เพราะฉะนั้นถ้าเฮาเฮียนฮู้เรื่องจิต เรื่องใจ๋ เรื่องภัยธรรมชาติ เป๋นเรื่องธรรมดา มันก็เป๋นเรื่องธรรมดา คืออะหยัง คือเมื่อเหตุเกิดขึ้นแล้ว เฮามีจิตใจ๋อันบริสุทธิ์ สมควรตี้เฮาจะฮับ มันเป๋นเรื่องธรรมดา อย่างอาตมาภาพตะวานี่กั๋วกะ ศรัทธาญาติโยม กั๋วหยัง กั๋ว กั๋วลมนะ กั๋วลม กั๋วฟ้าฮ้องนี่ แต่ตี้มันเสียหายเป๋นเรื่องธรรมดา เรื่องภัยธรรมชาติ ภัยธรรมชาติ มันเสียเฮาก็แป๋งแหะ มันก็เป๋นเรื่องธรรมดา อันนี้อาตมาภาพวันนี้แต่ก็จะได้ซ่อมแซมดินไปสองแผ่นสามแผ่น ประมาณนั้น ศรัทธาญาติโยม แต่มันสูงเนอะ สูง เฮาจะต้องใจ๊หลายๆ อย่างจ้วยกั๋น เนี่ยเป๋นเรื่องจิตใจ๋โดยตรง ฮู้แจ้งสัจธรรมทั้งสี่ คือตั๋วทุกข์ สมุทัย นิโรธ มรรค เป๋นก๋ำจัดความทุกข์หา และก็ความสุขก็มาธรรมดา เมื่อจะเจริญจิตตภาวนาจะต้องพึ่ง ต้องปึ้งอะหยัง ศรัทธาญาติโยม เหมือนกับเฮาหมู่เฮาต้านตังหลาย เฮาจะเยียะก๋าน อู้ง่ายนะ เฮาก็ต้องปึ้งพละก๋ำลังของเฮา ปึ้งสังขารของเฮา อย่างเมื่อเฮาจะมีจิตตภาวนา เฮาก็ต้องปึ้งหยัง จะต้องปึ้งสรณคม คือพุทธังตัสสามิ เฮาจะเอาพระพุทธเป๋นตี้ปึ้ง พระธรรมสรณัง ธัมมังสรณังคัจฉามิ เฮาจะต้องเอาพระธรรมเป๋นตี้ปึ้ง สังฆังสรณัง เฮาจะต้องเอาพระสงฆ์เป๋นตี้ปึ้ง แล้วเฮาเอาศีลเนี่ยเป๋นตี้ปึ้ง เป๋นตี้ตั้งของจิตใจ๋ของเฮา เมื่อคนเฮาถูกภัยคุกคามย่อมฮู้ ต้องหาตี้ต่างๆ ต๋ามตี้ตนเองว่าจะปลอดภัย เมื่อยามมีความทุกข์ภัย ภัยอันมาคุกคามหาจีวิตเฮา เฮาจะต้องหาตี้ปึ้ง สมัยก่อน คนเฮาจะต้องหาตี้ปึ้งตี้ปลอดภัยไว้ เช่น บางคนก็ไปไหว้ต้นไม้ ภูเขา วัดร้าง เจดีย์ร้าง แต่เฮายังบ่เต้าตี้เฮาจะไปปึ้งพระพุทธ พระธรรม และพระสงฆ์ กำโบราณเปิ้นจึงบอกว่า ใจ๋ดีคือพระพุทธ ใจ๋บริสุทธิ์คือพระธรรม ใจ๋งามคือพระสงฆ์เนี่ย ศรัทธาญาติโยม เพราะฉะนั้นเฮาจะเมาไปหาไหว้ต๋ามภูเขา เจ้นต้นไม้พ่อง วัดร้างพ่อง เจดีย์ร้างพ่อง ยังบ่เต้าตี้ไปไหว้พระพุทธ พระธรรม พระสงฆ์เนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยมต้านตังหลาย จะหันตัง ออกตังไลน์ก็ดี ออกตังข่าวก็ดี อาตมาภาพไปนั่งดูข่าว ข่าวนึ่ง ศรัทธาญาติโยม ตะวานี่เนาะ ตะวันซืน ตะวาเมื่อเจ๊าเนาะ ศรัทธาญาติโยม ไปหันสองคนผัวเมียนั้นไปหาคนทรงเจ้า คนทรงเจ้าตี้นถีบไป ศรัทธาญาติโยม ตี้นถีบ อาตมาปอสะดกตกอกตกใจ๋ ศรัทธาญาติโยมนะ เพราะหยัง เฮาไปหาตางตี้เปิ้ง ถามว่าผิดก่อ ก็อยู่ตี้บุคคลเฮา อยู่ตี้คนเฮา เฮาจะต้องใจ๊ก๋านพิจารณา แต่สิ่งตี้แน่นั้น ตี้เตื้องตี้เปิ้งตี้แน่นั้นคือ พระพุทธ พระธรรม และพระสงฆ์ อันเป๋นตี้ยั่งยืนมาโดยตลอด ตั้งแต่อาตมาภาพเกิดมาก็หันมีพระพุทธ พระธรรม พระสงฆ์เนี่ย เฮาจะต้องหาตี้ยึดมั่นหื้อได้ แต่ก๋านตี้เฮาจะยึดมั่นเนี่ย ศรัทธาญาติโยม ต๋ามตี้เฮาจะต้องปฏิบัติ เฮาก้อยทำจิตทำใจ๋ ก้อยกระตุ้มหุ้มหี่ไป อาตมาภาพเจื้อเรื่องนี้เป๋นอย่างมาก เพราะบรรดาศรัทธา บรรดาป้ออุ๊ยแม่อุ๊ย ความทุกข์ของเฮานั้นตี้เกิดขึ้นทุกวันนี้ ทุกวันนี้ เมื่อมีความทุกข์เนี่ย ศรัทธาญาติโยม ความทุกข์เนี่ยมันเกิดขึ้น ทุกข์ ตั๋วทุกข์เกิดขึ้นเฮาเนี่ย เฮาต้องฮู้ก่ะ สมุทัยนะ เฮาจะต้องฮู้เหตุว่า เอ๊ะ เฮาตุ๊กข์เพราะอะหยัง เฮาต้องปากั๋นค้นคว้าตั๋วเก่า บ่มีใผตี้จะค้นคว้า อย่างเฮามีความตุ๊กข์เนี่ย บ่สามารถคนอื่นจะแก้ไขได้ นอกจากตั๋วเฮานะ พระพุทธก็ตึงแก้บ่ได้ พระธรรมก็ตึงแก้บ่ได้ พระสงฆ์ก็ตึงแก้บ่ได้ ศรัทธา ตั๋วตุ๊กข์เนี่ยเกิดขึ้นกับตั๋วเฮา เฮาต้องแก้ด้วยตั๋วเก่า เฮาจะรวย เฮาจะจ๋น ก็คือตั๋วเนี้ย ศรัทธาญาติโยม คือตั๋วเก่าเฮานั่นแหละ ถ้าตั๋วเก่าเฮาเนี่ย บัดนี้ ศรัทธาญาติโยม บ่ประพฤติปฏิบัติแล้ว แล้วใผจะมาเยียะหื้อเฮา อย่างตี้อาตมาภาพจึงอู้เรื่องความกตัญญูกตเวทีต่อป้อต่อแม่ต่อครูบาอาจ๋ารย์ บางคนก็หาตุ๊กข์ใส่ตั๋ว ศรัทธาญาติโยม หาว่าครูบาอาจ๋ารย์บ่เป๋นใจ๋พ่อง ลูกศิษย์ลูกหา เอ้ย ป้อแม่บ่เป๋นใจ๋พ่อง เกิดมาแล้วเป๋นคนตุ๊กข์ ศรัทธาญาติโยม มากึ๊ดเอาเต๊อะ ป้อแม่เฮาเนี่ยแป๋งมาแล้ว แป๋งอะหยังหื้อเฮามาแล้ว ก็หื้อหยัง หื้อชีวิต แล้วเฮาต้องมาประพฤติปฏิบัติเอาเอง น้อยคนน่ะ ศรัทธาญาติโยม ตี้จะเกิดขึ้นบนก๋องเงินก๋องทอง บนกับทรัพย์สมบัติ น้อยคน ศรัทธาญาติโยม แต่เฮาต้องหมั่นศึกษา เอาพระธรรมคำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้าของเฮานั้น ต้องศึกษาหื้อลึกเตื้อ แล้วเฮาจะเถิงว่า โอ้ ตั๋วตุ๊กข์มันมาจากตั๋วนี้แล้วเนี่ย ตี้เฮาบ่มี เฮาตุ๊กข์ก็เพราะหยัง เพราะเฮา ง่ายๆ สมมุติเฮาตุ๊กข์ปัจจุบัน เพราะเฮาบ่ขยัน เฮาได้เงินมา เฮาสุรุ่ยสุร่าย บ่ฮู้จักคุณค่าของเงินเนี่ย ศรัทธาญาติโยม ตั๋วนี้อาตมาภาพเจื้อเน่อ ศรัทธาญาติโยม เจื้อ เจื้อแต๊ ศรัทธาญาติโยม เจื้อกำบรรดาศรัทธาญาติผู้ฮู้บัณฑิตนักปราชญ์ เปิ้นจะบอกว่า โอ้ ท่านพระคุณเจ้าจะต้องเยียะอย่างอี้เน่อ ตั๋วนี้จะหาย อาตมาภาพก็ได้นำมาพิจารณา คนตี้มาบอกหื้อเฮาเหมือนกับกระจก ศรัทธา เหมือนแว่น เหมือนแว่นตี้เฮาบ่สามารถ คนเฮาเนี่ยบ่สามารถผ่อหน้าตั๋วเก่าได้หรอก ศรัทธา ถ้ามีสิ่งใดสิ่งนึ่ง มีคนมาบอกว่า โอ้ ต้องทำอย่างอี้ ต้องปฏิบัติอย่างอี้เน่อ ต้องเยียะอย่างอี้เนี่ย ป้อแม่เฮาเนี่ยสำคัญ ถ้าเฮามีความกตัญญูต่อป้อต่อแม่ต่อครูบาอาจ๋ารย์นะ บ่านึ่งตกน้ำบ่ไหล ตกไฟบ่ไหม้แน่ ศรัทธาญาติโยม ยิ่งบรรดาลูกเต้า ศรัทธาญาติโยม ป้อแม่ส่งเฮาฮ่ำ ส่งเฮาเฮียน ส่งเฮาศึกษาเฮาเฮียนแล้ว เฮาได้เป๋นใหญ่เป๋นโตแล้ว ศรัทธาญาติโยม จะไปละป้อละแม่ เฮาต้องหมั่นมาดูป้อดูแม่ แป๋งตี้หลับตี้นอนหื้อป้อหื้อแม่ ลูกเต้าคนใดได้เป๋นใหญ่เป๋นโต ได้ดิบได้ดีละ หื้ออย่างน้อยน่ะ ต้องไปแป๋งตี้หลับตี้นอนหื้อป้อหื้อแม่ ป้อแม่ได้เป๋นตี้หลับตี้นอนดีแล้ว ศรัทธาญาติโยม มั่นคงถาวรละ ยิ่งเฮามีความสุข ความตุ๊กข์เนี่ย น้อยตี้จะมาเบียดบังเฮา น้อยตี้จะมาตามเฮา เฮาจะมีแต่ความสุขแต่ ศรัทธา สุขอะหยัง สุขใจ๋ สุขก๋าย สุขใจ๋ก็คือเฮาได้แป๋งตี้หลับตี้นอน ตี้อยู่ตี้กิ๋นหื้อป้อหื้อแม่เฮา ป้อแม่เฮาได้หลับได้นอนได้ตี้ดีแล้ว ศรัทธาญาติโยม เกิดอะหยังขึ้น เฮาก็จะสบายอกสบายใจ๋ ว่า โอ้ เฮาเนี่ยได้แป๋งแล้ว สุขก๋ายก็ได้ ก็คือป้อแม่เฮาได้หลับได้นอนตี้ดีแล้ว เฮาก็ตึงบ่เดือดร้อนน่ะ เนี่ยแหละ ศรัทธา อันนี้เปื้อว่าความสุขความตุ๊กข์เกิดตี้ตั๋วเฮานั่นแหละ ถ้าเฮาเกิดตี้ตั๋วเฮาแล้วเฮาได้ทำแล้วอะ ป้อแม่เฮาก็จะสบาย ในหลักพระพุทธศาสนาเปิ้นถึงว่าตานแล้วมีสี่อย่างนะ ศรัทธาญาติโยม นึ่ง เปื้อว่าเมื่อหนุ่ม เมื่อแก่ เนี่ย เมื่อหนุ่มเฮาเนี่ย เฮาได้ตานหื้อป้อหื้อแม่กั๋น อย่างตี้อาตมาภาพละ ได้แป๋งตี้หลับตี้นอน ตี้บังฝนบังลมหื้อป้อหื้อแม่น่ะ เฮาต้อง เมื่อหนุ่มเฮาตานหื้อป้อหื้อแม่ เฮาอย่ามาตานเมื่อแก่อีก เฮาอย่ามาตานหื้อป้อหื้อแม่ว่า สักหน้อยเฮาต้องแป๋ง ตี้หลับตี้นอนหื้อป้อหื้อแม่เฮานะ เมื่อแก่เฮาก็ตานวัดตานวาอะ เมื่อแก่เนี่ยเฮาก็ตานวัดตานวา ไปแป๋ง เปิ้นมีก๋านมีงานวัดวาอาราม เฮาก็ไปจ้วยเติมจ้วยแท่ง เฮาบ่มีปัจจัย เฮาก็เอาก๋ำลังวังชาเฮาเนี่ย จ้วยเติมจ้วยแท่งเปิ้น ตานเจ็บก็คือตานไปจ้วยโรงพยาบาลก็ดีอะ ตานต๋ายก็คือตานปราสาทโฮงอะหยังก็ดีเนี่ย เนี่ยศรัทธาญาติโยม ความตุ๊กข์เหล่านี้ก็จะมลายหายสิ้นไป ถ้าเฮาเยียะตี้ถูก โดยเฉพาะป้อแม่นะ เฮามีความตุ๊กข์ ตั๋วสมุทัยเนี่ยต้องหาสาเหตุหื้อได้ ตั๋วนิโรธนี่ก็พยายามตรวจหาทางตี้เฮาจะ ตั๋วมรรคเนี่ยก็ดับทุกข์เฮาเลย ศรัทธาญาติโยม ตั๋วนิโรธนะ เฮาจะดับทุกข์แล้วเฮาก็ป๊นไปเลย ถ้ามีตั๋วสุดท้ายนะ เนี่ยศรัทธาญาติโยม เพราะฉะนั้นอะหยังก็ต๋าม ใจ๋ดีคือพระพุทธ ใจ๋บริสุทธิ์คือพระธรรม ใจ๋งามคือพระสงฆ์ บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม พระพุทธเจ้าเฮาเนี่ย เปิ้นเป๋นผู้ตี้จี๊นำละ จี๊นำหื้อเฮาเดินต้าเดินตาง เหมือนกับเปิ้นแป๋งหนตางหื้อเฮาแล้ว ถ้าเฮาเกิดมาพบหนตางบ่ดี เป๋นหลุมเป๋นบ่อ เป๋นอันนี้ ศรัทธาญาติ เป๋นปะลุคุขะไอ้น่ะ ตางมันก็เดินบ่สะดวกบ่สบาย ตางมันน่ะ เดินบ่สะดวกบ่สบายหรอกศรัทธา เพราะฉะนั้นพระพุทธเจ้าเปิ้นจะจี๊นำแป๋งหนลุหนตางหื้อเฮา แล้วเฮาจะเดินอย่างใด นั่นก็ถ้าเฮาเจื้อกำตี้เปิ้นได้ตรัสเตสน์เตสนาว่า โอ้ สิ่งนี้ดีเน่อ สิ่งนี้มันบ่ดีเน่อ เฮาได้นำไปประพฤติปฏิบัติแล้ว อาตมาภาพว่า รับรองว่าจะเป๋นสิ่งตี้เป๋นมงคลกับตั๋วของเฮา และจะเป๋นมงคลกับคนอื่นต่อๆ ไป ตลอดเถิงเจ้นลูกเจ้นหลานเฮา มันก็จะดีกับตั๋วกับตั๋วเฮา อันนี้แหละ เปิ้นจะจี๊ตางคือว่าใจ๋ดีคือพระพุทธ ใจ๋บริสุทธิ์คือพระธรรม ใจ๋งามคือพระสงฆ์ พระสงฆ์องค์ข้าเจ้าเนี่ย ศรัทธาญาติโยม ผู้เป๋นครูบาอาจ๋ารย์เฮาเนี่ย เฮาก็ต้อง ผ่อ ศรัทธาญาติโยม เดี๋ยวมันก็ธรรมดา มันก็สูนกั๋นไปพ่องดีพ่องฮ้ายพ่อง เนาะ ศรัทธาญาติโยมนะ มันก็ดีพ่องฮ้ายพ่อง เป๋นเรื่องธรรมดา เป๋นธรรมดาตี้เกิดขึ้นในบ้านในเมืองเฮา มันก็สูนอะสูนอั้งกั๋นไปเหมือนนิ้วมือเฮา เฮาก็ต้องเลือกเฟ้นสิ่งตี้ดีๆ เกิดขึ้น กับบ้านกับตั๋วกับตั๋วเฮา อันนี้แหละอาตมาภาพเถิงได้อู้ได้จ๋า กับหื้อบรรดาศรัทธาต้านผู้ฟังตังหลาย ศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก อาตมาภาพก็มีเรื่องนิทานเรื่องนึ่งเล่าหื้อศรัทธาฟัง นิทานเนี่ยมันเป๋นคนตี้ นิทานเรื่องนี้ใน เป๋นนิทานจาดกตี้ว่าต้นไม้และขวานหรือมุยเนี่ย ศรัทธาญาติโยม นิทานเรื่องนี้เปิ้นสอนเฮาว่า ก๋านตี้เฮาจ้วยเหลือคนบ่ดีนี่นะ นอกจากบ่ได้ฮับความสำนึกในบุญคุณแล้ว ยังเป๋นภัยเถิงตั๋วเก่าแหม แต่เฮา เอ้ย เฮาจะจ้วยคนบ่ดีหื้อมันป๊นอี้นะ บางครั้งมันก็ มันบ่มีก๋านตี้สำนึกบุญคุณ เพราะว่าบุคคลเหล่านี้นะ ศรัทธาญาติโยม เขาบ่ได้ศึกษาเฮ่าเฮียนมา บางครั้งเขาบ่สำนึกบุญคุณ แล้วมีเรื่องเล่าว่า มีป้อจายตัดไม้คนนึ่งเนี่ย ศรัทธาญาติโยม ถือมุย ถือว่าขวานด้ามใหม่เนี่ย ตี้ทดแทนอันเก่าตี้หักไป ได้เป๋นของโปรดเห็นใจ๋ และเจ้าไปหาต้นไม้ต้นนึ่ง ไปบอก ขอ ข้าจะเอาขวานต้นไม้ จะขอป้ำต้นไม้นี่เน่อ เอกอะ ญาติโยมตังหลาย ต้นไม้นั้นก็มีความฮู้สึกเห็นใจ๋กับจายตี้ตัดต้นไม้เป๋นอย่างนัก จึงบอกหื้อว่า ต้นไม้นี่เป๋นธรรมดา เกิดขึ้นเป๋นของธรรมดาง่าย เป๋นธรรมชาติ ย่อมพลีจีวิตหื้อกับด้ามขวาน กับจายผู้นั้นได้ จายต้นไม้ดีใจ๋ได้ตัดต้นไม้ศรัทธา ด้วยขวานด้ามใหม่ จากนั้นเขาก็ไปตัดต้นไม้ทุกชนิดตี้ในป่าทันที โดยบ่สนใจ๋ว่ามีต้นไม้บางต้นเหล่านั้นเปิ้นเป๋นตี้อยู่ของเตวดาขอร้องก็ดี ปากั๋นเสียใจ๋ มากเสีย ต้นไม้ก็ทำความสูญเสียหื้อกับเพื่อนตี้ดี ชีวิตของเฮา ต้นไม้ก็พูดอย่างโศกเศร้าว่า โอ้ บางต้นนั้นก็ขอหื้อเน่อ ตี้เป๋นตี้อยู่ของเตวดา บางต้นเฮาก็จะหื้อต้าน ต้านตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ยตังหลาย นิทานนี้เปิ้นสอนหื้อเฮาว่า เอ๊ะ จ้วยเหลือคนบ่ดีเนี่ย นอกจากบ่ได้ฮับความสำนึกบุญคุณแล้ว ยังเป๋นภัยเถิงตั๋วเขาแหม ต้นไม้ ขนาดต้นไม้เนี่ย โอ้ ก็หื้อบางส่วน แต่บางส่วนเนี่ยก็บ่หื้อ แล้วเรื่องแหมเรื่องนึ่ง ศรัทธา เรื่องว่าอันนี้ก๋ามันกิ๋นจ๊าง อันนี้เรื่องว่าก๋ามันกิ๋นจ๊าง ศรัทธาญาติโยม ก๋ามันกิ๋นจ๊างจาใด ก็ยังมีพญาจ๊างตั๋วนึ่งเนี่ย ศรัทธาญาติโยม พญาจ๊างตั๋วเนี่ย หากิ๋นอยู่ในป่าในหุบในเขาหั้น วันนึ่งลงไปกิ๋นหญ้ากิ๋นไปเรื่อยๆ เรื่อยๆ โดยบ่นึกว่าตางหน้าเนี่ยจะมีอะหยัง เพราะว่าเล็มกิ๋นหญ้าไปเรื่อย จ๊างตั๋วนี้นะ ไปเรื่อยๆ เดินกิ๋นด้วยความเพลิดเพลิน โดยบ่กึ๊ดอะหยังจะเกิดขึ้นภายหน้า เดินหลงเข้าไปติดหล่ม ศรัทธาญาติโยม หล่มตี้ในหนองหั้น ตี้ในอ่างหั้น เกิดเถิงจะออกก็ออกบ่ได้ จะลุกก็ลุกบ่ได้ จ๋นเถิงแก่ความต๋าย ร่างก๋ายก็อืดพองต๋าย จะเน่าจะเปื่อยไป แหมสักกำก็มีลมใหญ่มา เหมือนตะวาเนี่ยนะ ศรัทธาญาติโยมนะ ลมใหญ่เนี่ยปั๊ด ร่างจ๊างตั๋วเนี่ยลอยออกไป ไปต๋ามกระแสน้ำ เปาะผดไปแม่น้ำ ผดไปตี้แม่น้ำกว้างๆ ศรัทธาญาติโยม ในขณะนั้นก็มีก๋าตั๋วนึ่ง ก๋าตั๋วเนี่ยก็บินลุกไหนมาบ่ฮู้ ศรัทธาญาติโยมตังหลาย ผ่อหันซากจ๊างตี้ลอยมาก็บินไปจิกกิ๋นเป๋นอาหาร กิ๋นเป๋นอาหารจ๋นจวบ จ๋นกระทั่งจ๊างเนี่ยกิ๋นด้วยความเพลิดเพลินโดยบ่นึกอะหยังสักอย่าง กระทั่งซากจ๊างนี่ลอยไปเถิงนอกฝั่งทะเล ปะโธ่ ทะเลนี่กว้างบ่กว้างนี่ ศรัทธาญาติโยมตังหลาย ไปเถิงฝั่งทะเลนอกปู๊น ณ ตี้ฝั่งทะเลตี้ก็มีเกาะเกาะนึ่ง อุดมสมบูรณ์ไปด้วยพืชพันธุ์ธัญญาหาร ก็มีสัตว์นานาต่างๆ ตังหลายนั้นอยู่บนเกาะ เห็นว่าก๋านั้นกิ๋นซากจ๊างนั้นลอยมา เช่นนี้ก็เกิดความสงสาร เกิดความสงสาร ก๋านี่ก็ปากั๋นฮ้องว่า โอ้ ก๋าเฮ้ย ป้อก๋าดำ ขึ้นมาบนเกาะเหีย แหมสักกำเนี่ย ซากจ๊างนั้นก็จะเน่าเปื่อย และตั๋วจะขึ้นบ่ได้แล้วนะ เพราะว่าทะเลมันกว้าง ตั๋วจะบินบ่ไหวแล้วนะ ฝ่ายก๋าน่ะ ศรัทธาญาติโยม มีเปื้อนฝูงเนี่ย จักจวนแล้วก็ตอบว่า โอ้ ชั่วชีวิตข้าเนี่ย สบายแล้ว บ่ใจ้เหมือนสูเจ้าเขา เพราะว่าเฮาเนี่ยมีอาหารเนี่ยตลอด จ๋นเสี้ยงชีวิตก็บ่เสี้ยงละ เพราะจ๊างมันตั๋วใหญ่ เปิ้นบอกว่า ขึ้นมานะ นกหมู่นั้นสัตว์หิ่งหิ่งตังหลายบอกว่า แม่ก๋าขึ้นมาเว้ยๆ เจ้าจะต๋ายไปโดยนี้นะ ขึ้นมาอยู่บนเกาะนี่อาหารปะเลอะปะเต๋อเหีย ขึ้นมาอยู่บนเกาะนี่เหีย ก๋าก็บอกว่า หมู่สูเจ้าเขาบ่ต้องมาจุข้า ข้าเนี่ยสบายแล้ว สูเขาจะมาแตนข้า หลายวันต่อมา ศรัทธาญาติโยม เมื่อก๋าบ่ฟัง ร่างอันนั้นก็ลอยไปเรื่อยๆ ซากจ๊างก็ลอยไป ก๋าก็อยู่บนหลัง ไปเถิงนอก เกิดอยู่มาบ่เนินบ่นานเนี่ย ศรัทธาญาติโยม ร่างจ๊างนั้นก็เน่าเปื่อยผุพอง และก็จะหิจมหายไปในทะเล ฝ่ายก๋านะ ศรัทธาญาติโยม เมื่อซากจ๊างนั้นจ๋มลงไปกำน้อยกำน้อยในทะเลลึก หาตี้เกาะตี้กิ๋นบ่ได้ ฮู้สึกกึ๊ดผิดเลยเสียว่า โอ้ บ่าเดี่ยวเฮากึ๊ดผิดไปแล้ว สายไปเสียแล้ว บินเข้าฝั่งก็ฝั่ง ไปหาต้นไม้ก็บ่เจอ ปองไปตางใดก็มีกั้นน้ำกับฟ้า ในตี้สุดก็ จ๊างนั้นก็หมดแฮง ศรัทธาญาติโยม ผ่อไปตางใดมีกั้นน้ำกับฟ้า เนาะ มันกึ๊ดเผื่อมันก็สายเสียแล้ว ศรัทธาญาติโยม อันนี้นิทานเรื่องนี้นะ ศรัทธาญาติโยม เปิ้นเปรียบเทียบหื้อเฮานี่นะ เหมือนกับคนเฮาหลงตั๋วเก่า โอ้ ใผเตือนก็บ่ฟัง ใผเอิ้นก็บ่ฟัง เหมือนกับหมู่เฮาตี้เกิดมาเนี่ย ศรัทธาญาติโยม เกิดมาปัจจุบันนี่นะ ใผเตือนก็บ่ฟังว่า โอ้ อันนี้มันบ่ดีเน่อ ไปเยียะเน่อ อี้นะ ไปเยียะเน่อ บ่ดีทำเน่อ อี้นะ ครูบาอาจ๋ารย์บอกว่า ป้อแม่นี่บอกว่า สูจะบ่ปอยเด้อ เนี่ย เหมือนกับเปรียบเหมือนกั๋นนะ ถ้ามันเจ็บมา ต๋ายมา บ่สบายมาละ กึ๊ดเถิงเปิ้นแล้ว แต่ผลสุดท้ายก็เยียะหยังบ่ได้ ใผเจื้อกำป้อ ใผตี้เจื้อกำแม่ เจื้อกำครูบาอาจ๋ารย์เนี่ย อาตมาภาพว่าจะต้องคลาดแคล้วและปลอดภัยแน่นอน อาตมาภาพเนี่ย เวลาจะทำอะหยัง จะกึ๊ดอะหยัง ก็กึ๊ดเถิงผู้ตี้มีความฮู้ตี้เกยบอกเกยสอนอาตมาภาพนะ อาตมาภาพจะใจ๊นะมาพิจารณา แล้วก็ทำงานไป งานนั้นจะเกิดขึ้นกับเฮา มันก็จะปลอดภัยกับคนหลายๆ คน อันนี้อาตมาภาพก็ได้อู้ได้จ๋าเรื่องจิตของคนเฮา บางคนก็มีความตุ๊กข์เกิดขึ้น แต่เฮาต้องมีจิตใจ๋ตี้มั่นคง เปิ้นนึ่งว่าจิตตภาวนา คือเป๋นก๋านปฏิบัติต่อจิตใจ๋ของเฮา เป๋นก๋านเฮียนฮู้ธรรมภาคปฏิบัติของภาวนา เป๋นก๋านเฮียนฮู้เรื่องจิตใจ๋โดยตรง ฮู้แจ้งด้วยสัจธรรมตังสี่ คือตั๋วทุกข์ สมุทัย นิโรธ มรรค ก๋ำจัดกิเลสคือความทุกข์ ปราศจากหาความสุข เมื่อเฮาเจริญจิตตภาวนาจะต้องพึ่งสรณคมน์ คือพุทธังตัสสามิ ธัมมังตัสสามิ อย่างตี้เฮาเกยว่านะ พร้อมกับศีลตี้เฮาเปิ้นได้กฎได้แป๋งเฮาไว้ และเป๋นตี้พึ่ง และเฮาเป๋นตี้พึ่งตางจิตตางใจ๋เฮา เป๋นธรรมดาเมื่อคนเฮาถูกภัยทุกข์มา ย่อมไปหาตางตี้เปิ้งต่างๆ นานา ต๋ามตี้เฮาหันคนหันทั่วๆ ไป อย่างจึงตี้อาตมาภาพได้อ้างอิงตางทีวีตี้เกิดขึ้นเนี่ย บางคนก็ไปหาตางเปิ้งต้นไม้ ภูเขา วัดร้าง เจดีย์ร้าง เป๋นต้น เพราะฉะนั้นตางตี้ถูกตี้ควรนั้น เฮาก็ต้องหาตางตี้เปิ้ง คือเอาคุณของพระพุทธ คุณของพระธรรม คุณของพระสงฆ์ เอามาเป๋นตี้จั้งตี้เปิ้ง แล้วเฮาก็จะมีแต่ความสุขและความเจริญ อย่างตี้อาตมาภาพตี้บอกว่า ใจ๋ดีคือพระพุทธ ใจ๋บริสุทธิ์คือพระธรรม ใจ๋งามคือพระสงฆ์ อะหยังจะเต้าพระพุทธของเฮา ศรัทธาญาติโยม ขนาดเตวทัตสมัยเปิ้นยังเป๋นเปื้อน เตวทัตเอาหินกิ้งไปใส่ หื้อพระ จะฆ่าพระพุทธเจ้าเฮา ไป ปีนนะไปถูกแค่ตี๋น พระพุทธเจ้าเฮายังบ่จองโคกจองเวรสักอย่าง พระธรรมคือคำสั่งสอนของพระพุทธเจ้า พระสงฆ์คือตั๋วแทนของ นำเอาพระธรรมคำสอนนั้นมาเผยแพร่หื้อกับบรรดาศรัทธาญาติโยม อันนี้แหละตี้อาตมาภาพได้อู้ได้จ๋าศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ต๋ามบรรยากาศขณะนี้ฝนก็เอื้อนละ ศรัทธาญาติโยม อนุโมทนาแม่จันเพ็ญ คำโพธา ก็ตี้ฟังอยู่ตี้หอพักตี้บ้านตี้จองเนาะ และอนุโมทนากับโยมสิรินทิพย์ บุญเลิศ โยมมันธนา อัมพร กราบไหว้สาต้านพระครู ฟังอยู่ตี้บ้านดงปะลานขี้เหล็ก อำเภอแม่แตง จังหวัดเจียงใหม่ โอ้ คนเปิ้นก็ฟังจะนักนะ ศรัทธานะเนาะ อันนี้ผ่อตี้อาตมาถ่ายทอด นี่แหม อันนี้ปุ้นก๋อยเลย อันนี้ท่านพระครูติกาประเสริฐ ฟังตี้วัดดอยสุเตพ เอาแม่นงลักษณ์ พิทองจา คำทิวงศ์คำ มาดี กัลยา โยมจิรพันธ์ โมป้อ โอ้ นักนะเนี่ย อ๋อ เป๋นภาษา อ๋อ เดี๋ยวๆ นี่ อันนี้โมทนาสาธุ นะ โยมนี่อยู่ปุ้นสุพรรณบุรี ศรัทธาญาติโยมตี้เกยมาวัดนี่ อนุโมทนา โอ้ ยังบ่ได้บอกเขาโทรนะ เอ้า เมื่อเปิ้นโทรมา เปิ้นจ๋ำเบอร์บ่ได้แจ้งสักอย่างเนาะ บ่ได้บอกเบอร์ก็มาแล้วนะ ศรัทธาญาติโยม เดี๋ยวก่อนเน่อ เซาะหาก่อน เซาะหาปากกาก่อน เดี๋ยวฟังเตื้อ ยังบ่ได้บอกเบอร์ อ่ะ เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู อยู่ตี้ไหน อยู่แม่ปานี อยู่อำเภอป่าเดา โอ้ แม่ปานีมาเจ๊าได้ เป๋นจะไดตางบ้านเฮา อันลูกบอกฝนตกนะคะ เออ ฝนตกทั่วเนาะ เจ้า ตั้งแต่ว่า อ๋อ เมื่ออัน 3 โมงป๋ายแล้วเจ้า โอ้ แบบเดียวกั๋นนั่นแหละ เออ อันแต่มันท่วมหมดแล้วนะเจ้า แบบเดียวกั๋นตี้วัดนี่ครับ ลมมาก่อแม่ เออ ตางเพมันมีลมเจ้า โอ้ ตังมี ตังพาย ตังนี้ลมพอสมควร แต่บ่ใจ้เสียหายนักนะ อ๋อ ก็เป๋น เจ้า ภัยธรรมชาติ เป๋นเรื่องธรรมดาเนาะ เจ้า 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 โอ้ เจ้า ตังอีสานนี่นักเน่อ อาตมาฟังข่าวเนาะ อ๋อ ลมนักเนาะ ลมนักเน่อ ขอบคุณแม่ อนุโมทนาเน่อแม่เน่อ เจ้า กราบไหว้สานะเจ้า เจริญปอน แม่ปานีเปิ้นโทรจาก ฝาง ศรัทธาญาติโยม อ้อ อาตมาภาพเปิดหื้อละ 10 นาทีสุดท้าย 082 885 7225 เอ้า โทรเข้ามาได้ 082 885 7225 เอ้า โทรเข้ามา เอ้า ตังละปูนว่าจะใด ฟัง 96 ดับไปก้าอย่างใด เอ้า โทรเข้ามาได้ เอ้า ใผอยู่ตี้ไหนก็โทรเข้ามาได้เน้อเนาะ ตี 5 อาตมาภาพก็จะไหว้คุณหลวงหื้อกับปี้น้องตังอำเภอลี้ จะเตสน์ธรรมสุวรรณภูมิผูกตี้ 15 ธรรมเมืองเนาะ อันนี้ก็โทรเข้ามาแล้ว เอ้า เจริญปอน ไหว้สาครับท่านพระครู น้องเบล โยมโควิดครับ เออ เสียงเหมือนกับโควิด โควิดว่าจะใดวันนี้ โอ้ เมื่อเช้านี่ใต้เตียงนี่ก็ตกมาอย่างหนัก โอ้ อันนี้ตกอย่างหนักเลย เอื้อนแล้วนะ บ่าเดี่ยวเนาะ ครับ วันนี้ก่ำลังเอื้อนนะ โชคดีเหมือนกั๋นทั่วหน้าเนาะท่านพระครูเนาะ โอ้ ลมยอยนี่จะได้ดีเน้อ โควิดเนาะ ครับ ผมก็จะว่าถ้าใส่แนวลมยอยนะ โอ้ แต่รักษาเน้อ ครับ ครับ บุญรักษา โยมโควิด เจริญปอน เจริญปอน ได้ยินแล้วนะ ได้ยินแล้วเจ้า นมัสการเจ้า อยู่ตี้ไหน จากหลังกาดแม่สาวเจ้า หลังกาดแม่สาว แม่อาย หลังกาดแม่สาว จะใดวันนี้ โอ้ รับงาน เพราะว่าฝนตก ค่อยกั๋นหมดแต๊ เนี่ย ค่อยกั๋นหมด ค่อยกั๋นหมด โอ้ เดี๋ยวนี้ก่ำลังเริ่มตกหั้นละ เออ ดีละ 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 บุญรัก แตงมันมาลงแล้วแต๊ บุญรักษา มันไล่โรคโควิดไปไก๋ๆ เนาะ เออ ดีแล้วเนาะ สบายเจ้า โอ้ หื้อก๋ำลังใจ๋เน้อ สะดุ้งตื่น ปะโห ปะเตะ ชาติปะเตะธรรมอะ เออ ยินดีเน้อ เจ้า นมัสการนะเจ้า เจริญปอน หลังกาดแม่สาว เจริญปอน ไหว้สาน้องเบลตั๋วแต๊ เออ เบลแม่นละฮะ ตะกี้เฮาจ๋ำผิดฮะ น้องเบล น้องเบล วันนี้ไปไหน วันนี้ โอ้ วันนี้ไปไหนเอ้ย ฝนตกอะ ฝนตก ตี้เวียงก็ฝนตกเนาะ ครับ วันนี้เข้ามาไหนอะ วันนี้มาขาย เจอแล้วยังข้าวมันไก่อะ บ่เจอนะ อยู่ตังใดก็บ่ฮู้นะอาจ๋ารย์ บุญเข้าไปในกาดหั้นเด้อ เปิ้นจื้อหยังก็บ่ฮู้ บ่จักเปิ้นอะ เออ วันดี วันดีเน้อ ฮะ วันดีอีกอะ โอ้ เฮาจะไปบอกว่าเป๋นแฟนคลับบ่ฮู้นะครับ มันเนี่ย เออ วันดีไอ้พจน์อีกอะ เฮาจะไปบอกตี้ไหน เพราะว่าเฮาจะไป เพื่อมันจะได้กิ๋นข้าวฟรี เออ แน่นอนกะ แน่นอน เออ ยินดีเน้อ ไหว้สาครับผม เจริญปอน น้องเบล น้องเบล ผู้พิการสายตา เจริญปอน ไหว้สาครูบาอาจ๋ารย์ครับ โอ้ หลวงปู่ครูบา เอา ว่าจะได้ลูกครูบา ในสถานีเปิดนะครับ โอ้ ฝนตกขึ้นหุงจุ่ม อย่างเดียวก่อน อย่างเดียวก่อน ครูบาอยู่วัดหยังก่อ ลืมไปแล้วหั้น วัด วัดสันแห้ง วัด ตำบลบ้านหลวง สันแห้ง อำเภอแม่อาย จังหวัดเชียงใหม่ครับ อ๋อ สันแห้ง แม่อาย สบายดีเนาะ สบายดีแล้วครับ ตอนนี้อาการเจ็บป่วยก็ 100% ดีขึ้น 80% แล้วครับ โอ้ ลูกเจ้าเด้อครูบาเด้อ ตี 3 ตี 3 เกิ่งวันครับ โอ้ ยินดี บุญรักษาเน้อ บุญกำบุญจูเน้อ ให้กำลังใจครูบาอาจารย์นะครับเน้อ เจริญปอน ครับ ขอบคุณครับ คนเฒ่าเนาะ ครับ ขอบคุณครับ เจริญปอน เอ้า ครูบาวัดสันแห้ง แม่อายปุ้น เจริญปอน ไหว้สาครับ โอ้ วันนี้อุบาสกนาคอยู่ไหน ป้อบุญมี ป้อบุญมี แม่นก่อ อยู่บ้านครับ ป้อบุญมีแม่นก่อ ครับ โอ้ ฝนตกก่อ ตกก่อฮะ อยากเลย โอ้ ดี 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 ยังลุกมาหาก่อนอยู่ได้ โอ้ ฟังเด้อ อาจารย์ประโยชน์ครับ เออ ยินดีเด้อ ป้อบุญมีเน้อ เป๋นกำลังใจ๋ให้เด้อ เออ เจริญปอน ป้อบุญมี ครับ เอา มาศูนย์กั๋นไป เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า อยู่ตี้ไหน จากตำบลนครเจดีย์เจ้า เออ บวกก่อห้า ฟัง บวกก่อห้า ฟังเมิน ฟังแต่เจ๊าละกา เจ้า ฟังแต่เจ๊าเจ้า เจ้า ท่านมหาบรรยงมาแล้วเจ้า โอ้ ตื่นเจ๊าจะไปไหน จะไปตางใดเมื่อเจ๊านี้ เจ๊าเนี่ย เออ ลุกอะ เออ ลุกบ่ได้ นึกว่าจะไปกาดไปลี เออ ไปเจ๊า ฝนตก เออ ยินดีเน้อ บวกก่อห้า เจ้า เจริญ เจ้า ไหว้สาเจ้า เจริญปอน โทรเข้ามา เอ้า โทรเข้ามา เจริญปอน บ่ได้บอกเบอร์เลยนะ เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน แม่ฟ้องจ้ะ เออ แม่ฟ้อง แจ้ห่ม แม่ฟ้อง แม่ฟ้อง ได้ฟังตังใด 96 96 โอ้ ดังชัดเจนเลยเนาะ ฝนตกก่อแม่ฟ้อง ตกกั๋น ตกเนี่ย โอ้ จะไปออกฝนเน่อ จะเป๋นหวัดนะ ยินดี ยินดีนะแม่ฟ้อง เจ้า ยินดี เจริญปอน จะไปออกสากฝนเน่อ กระหม่อมบ่เต๋มเด้อแม่ฟ้อง ไหว้สาเจ้า อยู่ เออ แม่บัวเขียว เจ้า แม่บัวเขียวอยู่ตี้ไหนวันนี้ แม่บัวเขียว เดี๋ยวนี้อยู่บ้านดอยตุ้งปูนเจ้า ดอยตุ้งปูน อ๋อ มีตังใดเดี๋ยวก็ได้กึ๊ดสถานตี้ก่อน ตี้ว่าบ้านครูบาเปเนี่ย อ๋อ บ้านนั่นเหรอ ไปมา ไปวัดเปิ้นมาได้กี่วันแล้ว มาเมื่อวานนี้บ่ได้ มาเมื่อวานนี้บ่ได้ อยู่กับใผ อยู่กับลูกกับเต้า เจ้า บนดอยบ่ขึ้นแล้ว บนดอย โดนปิด ขึ้นอยู่ก่ะ ขึ้นเมื่อใด ฝนตกก่อ ฝนตกอะ ตี้ว่าฝนตกอะ โอ้ ตกหนักๆ ขนาด ตกหนักๆ ขนาดอะ อ๋อ มีบุญแล้วเนาะ ดอยตุ้งปูน ดอยตุ้งปูน เจ้า เออ ก็เดี๋ยวถ้ามีโอกาสก็ตุ้งฮู้ตี้ได้แล้วนะ ขนาดอยู่ลุ่มใก้ๆ กั๋นนะ ยินดีนะแม่บัวเขียวเน่อ ยินดีนะ เจ้า หวัดดีเน่อ แม่บัวเขียว อันนี้นักปฏิบัติธรรมคนนึ่ง เจริญปอน บ่ได้บอกเบอร์เลยนะ สถาน เจ้า ท่านพระครู อยู่ตี้ไหน กั๋น ยังไม่ใส่ทองฟังลูกศิษย์อิสลามแล้ววันเนี้ย อ๋อ แม่สายทอง แม่สายทอง ห้วยกาญ ฝนมันตกทั่วกั๋นหมดแล้วเนาะ แน่นอน แน่นอน เจ้า ห้วยกาญ ห้วยกาญ ปี้น้องห้วยกาญเนาะ ชัดเจนเลยนะท่านพระครู เออ ชัดเจน ฟังชัดเนาะ โอ้ ไปเช็คเวลาละ เจริญปอนนะแม่เน่อ เจ้า ผมบ่ได้บอกเบอร์แล้ว เอ้า มา เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน ขอนหลักสาย เอาแล้วนี่ แม่อุ๊ยอวน ฝนตก ฝนตกอะ นอนหลับสบายเนาะ นอนหลับสบาย ตก ฟัง ตกห้าฝนแล้วน่ะ เออ อันนี้ก็อันนั้นได้ปิดประตู๋ บ่ได้ยินเสียงตั๋วเก่า มันดังแฮงนักไปอะ เออ บ่ได้เอื้อนนะฮะเนาะ เอื้อนละดีละ เออ บุญรักษาเน่อ เจ้า แล้วอันเสีย หาดินบินไปสักสองแผ่นนี่นี่ ก็ได้อยากเอาลงอยู่ มาค้างกอหมอยฮะ กั๋ว กั๋วมันตกใส่หัวละอ่อน อันตี้บ้านเสียก่อ บ่มีสักอย่างเจ้า โอ้ บุญรักษาเน่อ เจ้า เจริญปอน โอ้ แม่อุ๊ยอวนเปิ้นเป๋นห่วงหั้น เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน เออ อยู่จอมทอง ขวางเปาเจ้า แม่เหลียวกั๋นเนี่ย แม่กี้เจ้า เออ แม่กี้ แม่กี้ จอมกองนะเจ้า เออ แม่กี้ แม่กี้ ขวางเปาเนาะ เจ้า โอ้ ใก้เดียวก่อ เจ้า ใก้กั๋นเนี่ยเจ้า ตี้เจ้าไปตวยน้องต่ายนะเจ้า เออ ปฏิไปในแม่ต่ายค่ะ แล้วปี้ต่ายหายเสียไปไหนวะ อันเนี่ยเจ้า เออ ใก้บ้านปี้ต่ายก่อ เจ้า ใก้กั๋นเนี่ยเจ้า เอิ้นก็ได้ยินนี่เนาะ เจ้า บอกว่าลุกได้แล้ว ลุกได้แล้ว เอ๊ะ เนอะ ฮะ เจ้าฟังได้หลายปี๋นั่นแหละนะ โอ้ แม่กี้ขวางเปา อายุเต้าใด โอ้ ฝนตกดี แล้วก็บ่มีลมเจ้า เออ ดีละ เจ้า อายุแม่เต้าใด ได้ 66 เจ้า อ๋อ 60 อนุโมทนาเน่อแม่เน่อ เจ้า บุญรักษา จนเขาฟังเน่อแม่เน่อ เจ้า ฟังทุกวัน ทุกวัน ทุกวัน ว่าพระภิกษุทุกองค์ เจ้า เจริญปอน แม่กี้ขวางเปา หมู่ 11 เจริญปอน สายสุดท้าย เอ้า เจ้า ท่าน อันนี้เดี๋ยวก่อนเน่อ นี่ สันริมปิง แม่นบ่ อ้าว บ้านหลังสันริมปิงเจ้า เออ แม่ก็ลืมไปละหั้น แม่คำปาน แม่คำปานเนาะ แม่คำปาน ฟังหน่อยจ้ะ แม่สันริมปิง เจ้า คนดีเน่อ อ้าว เจริญปอน แม่คำปาน เจริญปอน โอ้ จะเสี้ยงละ มา ไหว้สาเจ้า ท่านพระครูเจ้า อันนี้ คุ้นๆ หูนะเนี่ย คุ้นหูอยู่ ตี้ไหนฮะ ในเวียงแม่นก่อ ในเวียงแม่นก่อ วัดเกตุเจ้า เออ เกตุการาม แม่จันทิพย์เนี่ย มันจ๋ำคุ้นๆ หู ก็จื้อบ่ออก จันทิพย์ เจ้า เอ้า บ่ได้บอกเบอร์แล้ว เขาโทรเขาฮู้เลยนะแม่เนาะ เอ้า เจ้า มาติ๊กๆ ค่ะแม่ เอ้า ปอแล้วเนาะ เจ้า ไหว้สา เจริญปอน เจ้า เจริญปอน เอ้า ศรัทธาญาติโยมบ่ต้องโทรแล้ว โอ้ เข้ามาติ๊กๆ อ่ะ ปิดโทรศัพท์ก่อน อาตมาภาพจะล่ำลาก่อน จะล่ำลา 96 เลยก้อยโทรเนาะ ปี้น้องศรัทธาญาติโยมนะ อนุโมทนากับแม่ปาตีฝาง ไอ้โควิด สังกัด แม่สาว แม่อาย น้องเบล เจียงใหม่ ครูบาวัดสันห้าง แม่อาย ป้อบุญมี แม่ก๋าง บวกก่อห้า แล้วก็แม่ฟอง แจ้ห่ม แม่บัวเขียว ย้ายมาอยู่ตี้ห้วยปูนนี่ละ แม่สายทอง ห้วยกาญ แม่อุ๊ยอวน สันติสุข ขอบคุณ แม่กี้ กวงเปา อายุ 56 แม่คำปัน สลิมปิง แม่จันติ๊บ เกตการาม 96 เนาะ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะร่ำลาขึ้น 96 เฮาจะไปไหลหนีไปเตี้ยนั้นเน่อ ญาติโยมก็จะฟัง 96 ก็ฟังในก๋านสวดมนต์ไหว้พระของวัดเจดีย์ ท่านมหาวิษณุจารุธัมโม เจ้าวัดวัดเจดีย์ ส่วนอาตมาภาพนั้นก็จะได้ต่อในคลื่นสีขาวเนาะ ทุกคลื่น ขอบคุณสถานีทุกสถานีตี้ศรัทธาญาติโยมเฮาเนาะ ตี้ได้ฟังกั๋นมาในต๋อนเจ๊านี้ ก็ขอล่ำลาศรัทธา